คน เอ้า อีหยังคะเนี่ย ต้มยำกระดูกอ่อนครับผม โอ้ย เคยกินแล้วเด้นี่ เอ้ย กินได้อีก กินได้ทุกมื้อนะจ้า มา มา กินนำกัน ตายละ โอ้ อ้าว อันนี้ก็ซุปหน่อไม้ครับ ซุปหน่อไม้ เอาน้องก้าวครับ อยู่ข้างหลังครับ อันนี้ซุปหน่อไม้ครับ ใส่ผักแพว อันนี้ซุปชนิดนะ ซุปชนิดนะ ซุปชนิดนะ เออ นี่ซุปหน่อไม้ ก็แซ่บเนาะ เฮ้ย น้องก้าวข้างหลัง น้องก้าวอยู่ข้างหลัง นู่น นู่น เออ ขึ้นเคียงเนาะบ้านหลังนี้เนาะ โอ้ย ต้องห่วงจ้ะ โอ้ย จ้า เอ้ย อันนี้หยังคือดำๆ นะจ๊ะ ดำๆ เนี่ยบ่แม่นหำครับ นี่เป็นไส้กรอกงัวครับผม โอ้ย โล่งอก ขอให้เป็นหำได้บ่คะ สิได้กินนำจ้ะ เออ เดี๋ยวให้กินมื้อแลงก็ได้จ้า แม่นบ่ แม่นบ่ มื้อนี้ก็มีสามอย่าง ปิ้งไส้กรอกงัว แล้วก็ซุปหน่อไม้ แล้วก็ต้มยำกระดูกอ่อน แล้วก็